กับสบายดีพี่น้อง สบายดีเอฟซีทุกท่าน พบพ้อกันคือเก่าพี่น้อง ส่องสาวบัวไล พบพ้อกันยามแลงๆ เนาะเฮ้ยเนาะ สบายดีพี่น้อง เฮาก็ได้รับข่าวดีแล้ว ใส่ถุงเดียวกัน คุณฟ้าคุณฝนมาละ แม่เอ้ย อันปลากระป๋องนั่น ห่านสองห่าน บ่ อันมันป๋องหนึ่งมันตกหนึ่งนะ 20 กว่าบาทพู้นได้แม่ หนูซื้ออันหกกระป๋องเด้อแม่เด้อ หกกระป๋องนี่ก็ 100 กว่าบาทเลยแม่ ไข่ก็ 100 กว่าบาทเลยแม่ ป๋องละ 20 บาท 7,000 20 กว่าบาท ว่าแล้วเนาะ บ้านเฮา 6,020 มันแล้วแต่คนตีกัน แล้วแต่ คนตีเงิน 7,000 มันก็ได้ปลากระป๋อง ไข่ ได้ปลากระป๋องหกป๋องแล้วก็ไข่ จากคุณแม่ค่ะ คุณแม่อยู่เมืองไทย เพิ่นสงสารเด็กๆ เพิ่นก็ซอยเหลือมาตลอดเนาะ ละลายเนาะ แม่น เพิ่นก็ซอยเหลือมาตลอด ที่ว่าช่วงก่อนเพิ่นก็ไข่ ให้ซื้อไข่กับปลากระป๋อง ซื้อไข่กับปลากระป๋อง เพราะว่าปลากระป๋องกับไข่อันมันเก็บได้โดนเด้ มันบ่บูดบ่เน่า มันบ่บูดบ่เน่า ต่างแต่ว่าคนกินน่ะสิเก็บเพิ่มหรือบ่ หรือว่าสิกินหลายบ่ กินหลายบ่ แม่น มาเลยแม่ อ้าว บ่มีไผออกมาบ่ เมือได้บ่ ปาดทั่วพี่น้อง บรรยากาศ โอ้ กลับแล้วนะ ปาดพี่น้อง มื้อนี้นะฝนกำลังรินมา ฝนรินมาพี่น้อง เถียงเพิ่นกับบรรยากาศพี่น้อง เถียงเพิ่นกะ อุ้ย ถั่วเป็น เอามา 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 บ่ออกมาเนาะ บ่ให้แล้ว สบายดีป้าลุง กำลังผ่อนหนวด ว่าเอกเอกว่าเป็นจังซั่น เฮ็ดหยังก่อน ผ่อนหยังเนาะ เป็ดเลย อารมณ์ดี พี่จังพากันมาผ่อน เอาปกติเฮ็ดอันนี้ ตรงนั้นน่ะผ่อน กับว่าโยกไปโยกมา มาเลยเนาะ ไอ้นี่เนาะ โอ้โห ยังบ่ได้ต่ออยู่ ต่อแล้ว เอามา เอาเลย เอาเยอะ เอา เอา ต่อกับยังก่อน ฝนกำลังสิตก ฝนกำลังสิตกเลยแหละ บ่มีแนวกิน บ่มีแนวกิน ต้มยำหัวหนึ่ง ใส่ผัก จนเบิดนั้น ผักบั่วก็จนเบิด ไป หมดแดงหมดดำเด้ เบิดแล้ว เบิดละ นี่เป็ดไก่ยำยาบอยู่นี่ นี่ ต้มเป็ดนี่กินนี่ ต้มให้กินแหน่ เขาเบิด ใครให้ไผเบิด ใครให้เขา เขาบอกให้เรียกอีกค่ะ เป็ดไก่ยำยาบอยู่ ไปไป โอ้ย แคน แคน ไปไต่ไฟดีกว่า อ๋อ ไต่ฟืนไต่ไฟแล้วก็อันนี้นะ คือมืดคือคืออยู่นะ มันเล่นกัน มันไต่เอง อ๋อ ตกจังสั่นบ่ ไปแม่ ไปผู้ ไปเพิ่นไปไต่ไฟก่อน เป็ดเต้ สบายดีป้าลุง จักเฮ็ดกินหยังไอ้ อันนี้หั่นนะ เพิ่นหนาวบ่ ต้มมัน ฝนตก ได้มาแต่บ้าน ห่อหนึ่ง ห่อหนึ่ง คือขอทาน ฮะ ก็ว่าบ่กอกกูสิเธอมันบ่สิเธอ ปกติ ปกตินี่เริ่มเปลี่ยนไป บอกนอนซอยไง เพลงเบิด เฮาก็ได้รับข่าวดี ผู้คุณแม่ใจดีใจบุญเนาะ ให้เฮาเป็นสะพานบุญให้ สงสารเด็กๆ ว่าซะ ได้ไข่กับมาม่าจากคุณแม่ที่เพิ่นเคยซื้อไข่ให้หั่นแหละ ขอบคุณคุณป้านะครับ ขอบคุณคุณยายนี่ไหมลูก ขอบคุณคุณยายปะ รู้สึกว่าปกตินี่เปลี่ยนไป เหงา คือว่าให้ซื้อไข่ ไข่ ปลากระป๋อง ปลากระป๋อง นั่งดีๆ ได้ไหม สมาธิ น้องนัน แต่ว่าเว้าบ่เป็นนั่น น้ำโมกนั่นนั่นนั่นเสร็จไป เป็นว่าคุณยายที่ฝากเงินมาซื้อ เพิ่นก็เห็นเด็กๆ บ่มีแนวอยู่แนวกิน เพิ่นก็เบิ่งอยู่ตลอด ร่ำรวยร่ำรวยกว่าเก่าเด้อ สุขภาพเข้มแข็งเด้อป้าลุง เพิ่นก็เบิ่งอยู่ตลอดว่าคันเด็กๆ บ่มีแนวกินก็ซื้อให้ แล้วคุณยายอยากซื้อไข่มาฝากหลานกับปลากระป๋อง หนูมันก็นี่ให้ร่ำรวยเงินเดือนเงินทองเด้อ ซื้อทำนี่แม่หลานให้ได้เงิน 10 ล้านเด้อ โดย ได้เงิน 10 ล้านเด้อว่าซั่น บอก ดีใจบ่ได้นี่ บอกลอตเตอรี่แล้วคนแล้ว ฮะ ให้ถูกลอตเตอรี่รางวัลที่ 1 เด้อบ่ บอกลอตเตอรี่คนแล้ว ถืกลอตเตอรี่คนแล้ว เถิน เด็กก็ให้ถืกเด้อป้าลุง อ้าว ยายก็ขอบบุญขอบคุณหลายๆ เด้อ ผู้ใหญ่ใจบุญเด้อ ทุกผู้ทุกคน คุณยายที่ได้ช่วยหลานมาตลอด แล้วก็ให้หลานได้อยู่ได้กิน ได้อยู่ได้กิน ขอบคุณหลายๆ เด้อ ให้อยู่ดีมีแฮง สุขภาพเข้มแข็ง เธอเสียงฟ้าฮ้อง ไปใส่มา เจ้าเด้อ ป้าลุง ไปใส่มา ทุกผู้ทุกคน ไป ที่ ไปใส่ มาเดี๋ยวเรียน มันจะห้องเฮียน ให้อยู่ดีมีแฮง ให้ร่ำรวย กินหยังก่อนอันนั้น มะขามเขาว่าบ่เอา เป็นหยัง มันน้อยเกิน มะขามน้อยเกิน กายให้ไผ โอ้ย จักลอง หามาใหม่ แกะใหม่ เขาบอก 2 แสน พยาซื้อละ ก็ว่ากินฟันลูกไปขายอยู่มัน ไอ้แค่เรียกมาดู ไอ้แค่นั้นนั่นนะติ ไปเนาะ ไปเนาะ คนละ ไปคนละ โดนัทคนละ เอ้า เอ้ย ไปอยากจับ เอ้า น้ำไป โอ้ย มาก นี่ไง เฮาก็มื้อนี้เฮาก็สิได้ให้เพิ่นว่า พ่อเจ้ยสิโชว์ฝีมือแกงปลากระป๋อง คือสิ น้องแนนไปเก็บอะไรไปลูก เก็บผักหอมไปลูกล่ะ หอมบัวเด้อ ข้าวเหนียวป้าลุง อันให้น้องโดนัทกินนี่นะป้าลุง ใส่ซอสบ่มีหยังป้าลุง ใส่ ปกติเฮ็ดกินเอง เค็มก็เค็มตามคือ เฮ็ดแนวใดก็กิน ตัวมันสิกัดใส่ ชัด ชัด ตัวพัดเขานะจนเบิด เรื่องนี้ เฮ้ย ไข่สิแตก เนาะ น้องนันก็บ่สบาย ลากับ แม่ ลมอีกแล้วเด้พี่น้อง ขอบบุญขอบคุณลุงบอยเด้อ ที่เอาเงินให้น้องแพตตี้ ลาวก็ได้เงินซื้อยาให้น้องนัน น้องนันคิวเฮาะอยู่ต่ำ ยาหยังก็ซื้อมานะ ยาพิษปีนะ เบิดแล้วอันขวดเก่าของน้องนัน ไปกินนำกันป้าลุง ขวดหนึ่ง 10,000 เป็นหวัดแต่ละคน เป็นหวัดเป็นไอ โดนัทก็ทั้งเจ็บท้อง ทั้งก็น้ำมูก เฮ้ย ซ้อมมาหุงเนี่ยเฮ้ย เจ้านั้นค่ำ เฮากับย่านจุฝนโทรมา จนโทรมาว่าแค่กินข้าวก็ยังบ่มีแนวกินว่าซะ ตอนแรกอยากกินข้าวกับข้าวผัด เอาข้าวเหนียวผัด เอาแล้วแม่มา หุง ข้าวเหนียวผัดใส่กับผัด ลองแม่ผักมะฮุ่งนะ ตัวเล็ก เอาน้องโดนัทเลย รู้สึกว่า พอแล้วลูกหลานนะ เออ ให้แม่ซ้อให้ ให้แม่ซ้อให้ เออ มันจังไว แพตตี้ ให้แม่ซ้อให้ มันจังไวลูกล่ะ เฮาก็ขอบบุญขอบคุณเนาะ คุณแม่หลายๆ ที่ช่วยเหลือครอบครัวนี้มาตลอด ช่วยเหลือเด็กๆ ว่าซะซะ ขอให้อยู่ดีมีแฮงเด้อคุณแม่เด้อ ให้ อ้าว อยู่ไสเนาะ ให้อยู่ดีมีแฮง ให้เจ้า เออ ให้ร่ำให้รวย ให้สุขภาพแข็งแรง ให้ถูกหวยรวยเบอร์คือเก่าเด้อแม่เด้อ ให้อยู่ดีมีแฮง หลายๆ กว่าเก่าเด้อป้าลุง แม่น ทุกคนทั้งลุง เฮาก็ย่านเด็กๆ บ่มีแนวกิน เฮาก็ได้จนโทรมา ให้ป้าลุง ตามกับบุญยังสมบุญ แม่น เฮาจนโทรมาหาน้องแคนว่ากินข้าวกันยัง ว่าบ่มีแนวกิน เฮาก็พอดีได้ไปเอาเงิน เฮาก็พอดีมาซื้อให้ พอดีไปซื้อมาให้ วันนี้แนวกิน โทรมาหาเพิ่นว่าบ่มีแนวกินว่ะ หมกฮุ่งในกกนี่เด้ ตำกิน ตำหยัง ตำหมกฮุ่ง ตำหน่วยหนึ่งเด้อ หมกฮุ่งก็คือว่ามันบ่แซ่บ อ้าว มันบ่แซ่บ ตำบ่แซ่บเอ้ย ขอบบุญขอบคุณเด้อคุณแม่กันเด้อ ให้เจ้าให้บุญค้ำบุญชู ให้อยู่ดีมีแฮง เจ้าค่ะ เงินไหลนองทองไหลเข้ากระเป๋าเจ้าอยู่คู่มื้อคู่เว็นเด้อ คุณแม่เด้อ ถ้าผิดพลาดประการใดลูกก็ขอโทษขออภัย มีแต่แม่มัน ซอรถเฮ้ย อันน่ะ มาลงมา แพตตี้ให้แม่ซอลูก มันจังไวลูกล่ะ เจ้าเอามายังอันนี้ หืม เจ้าเอามายัง เอาล่ะพี่น้อง อยู่ดีมีแฮงบ่ตุกุทุกคน ไปแล้ว คลิปหน้าพี่ ต่อคลิปสองพี่น้อง แกงปลากระป๋องพี่น้อง สบายดี ขอบคุณคุณแม่หลายๆ เนาะ ส